그것도 토요일에 새벽 일찍 떠나겠다는 이 사람은. 몰라 뭐 만들고 있다는데 뭐 개품 뭐 만들어요 만들고 있어. 하장터 같은 거는 장난 아니에요. 오, 뜰채 없어? 자, 잡아봐. 그쪽으로 이렇게 들어가 봐봐. 뭐야, 여기다가 옮겨. 그러니까. 오. 가자 가자. 오. 네, 안녕하십니까, 마스터입니다. 지금 아침 6시입니다 새벽부터 일찍 나왔습니다. 날이 덥기 때문에 아침장을 좀 보려고 나왔습니다. 아침장 보고 오후에 잠깐 쉬었다가 밤낚시에 돌입하려고 하고 있습니다. 현장에 도착했는데 물을 빼고 있네요. 수문을 열었습니다. 근데 제가 여쭤보니까 오늘 낮까지 열고 닫으신다고 하네요. 밤에는 안정적인 수위로 밤낚시를 할 수 있을 것 같고, 여기가 물이 빠지더라도 붕어가 곧잘 나옵니다. 오늘 좀 시원할 때 아침 일찍 낮낚시 빨리 지금 대 깔고 진행해 보도록 하겠습니다. 빨리 낚시 한번 시작해 보고 저수지 설명은 이따가 드릴게요. 빨리 시작해 보겠습니다. 자, 첫 번째 대편성 들어가겠습니다. 아이고, 이거 조금만 잘못 던져도 전혀 들어가지 않습니다. 정확히 캐스팅 해야 돼요. 정확히. 제가 아까 서두에도 말씀드렸듯이 여기가 물을 빼도 일단 입질은 합니다. 때를 잘 맞춰야 되는 소리지예요. 잘못하면 잔챙이 폭격 맞고 집에 갑니다. 말이 돼 이게? 오, 입질! 이쁜 붕어, 옥수수 미끼 이쁜 붕어 한번 나왔어요. 계속해서 해볼게요. 바로 방생하고요. 가라. 바로 옵니다. 아이고, 이거 잔챙이가 그냥 바로 받아먹네. 와, 너무 잔챙인데. 가. 야, 이거 이러면 안 되는데. 아유, 골치 아픈데 이거. 안녕하십니까, 마스터입니다. 아까 말씀드렸다시피 오늘 아침 낚시를 하기 위해서 일찍 새벽부터 저수지에 내려왔습니다. 여기는 전북의 한 소류지고요. 제가 좋아하는 전북통신원 변상갈매기 형님이 이맘때쯤 괜찮을 것 같다 해서 이곳으로 내려오게 되었습니다. 지금 현재도 수문을 열고 물을 빼고 있습니다. 물이 빠지는 와중에도 잔챙이 붕어들이 대편성 중에 옥수수에 많은 입질을 했습니다. 대편성은 11대 했어요. 포켓 넣었고요. 마름이 지금 많이 올라오고 있고 안에 말풀들이 엄청나게 많습니다. 말풀 옆으로 해서 그냥 뚝뚝 떨궜고요. 수심은 한 2m에서 2m 50 정도 나오는 것 같습니다. 여기가 원래 수심이 굉장히 깊어요. 아침부터 일찍 내려와서 많이 피곤하네요. 그래도 작은 붕어들이라도 얼굴을 보여주니까 좀 기분 좋습니다. 빨리 오전 낚시 진행해 보겠습니다. 낚시 시작해 보겠습니다. 요런 놈 입질합니다. 요런 놈. 아유, 성깔 보세요.
생타기 추방한다고 어디 갔어? 오. 아, 근데 저런 게 이렇게 입질을 하네. 참붕어에 어. 참붕어. 야, 참붕어에, 야, 저런. 오랜만에 뼈가는 거 되게 오랜만에 붕어 보네. 깨끗하더니 이쁘다. 아니, 참붕어. 얼마 만에 본데. 아 이거 너무한 거 아니오? 그러니까. 이쁘네. 지금 전라북도 통신원 변상갈매기님이 제 자리에 앉아가지고 도둑낚시를 하고 계시네요. 아 요즘 왜 이렇게 조항 정보가 없어요? 아 요즘 저 꼬꾸랑 사랑에 빠져가지고. 변상갈매기님 채널 가시면은 꼬꼬랑 사랑 나누는 거 다 볼 수 있습니다. 어서 오세요. 화장터 같은 거는 장난 아니오. 됐어. 뜰채 없어? 자, 잡아봐요. 그쪽으로 이렇게 들어가 나가. 여기다가 옮겨. 그러니까. 와, 존나 크다 이거. 사자인 줄 알았어. 너무 진짜 멋있게 올려가지고. 그러니까 내가 잠깐 아니 난씨 가물치라고 생각도 안 했지. 와 진짜 씨. 아니 가물치가 어떻게 붕어처럼 올리냐고. 오전 낚시 좀 즐기고 있는데 바람도 터지고 또 지금 배수도 되고 있는 상황에서 잔챙이 붕어들만 계속 입질을 하고 있습니다. 입질을 잘 올리지도 못해요. 큰 붕어를 솎아내기가 상당히 힘든 그런 오전 낚시입니다. 변상갈매기 형님은 조금 아까 집으로 가셨고요. 이쪽 포인트를 잘 알고 계셔서 많은 정보를 주시는 전라북도 통신원입니다. 바람 슬슬 불고 그늘 밑에 있으면 시원하고 입질은 안 하고 있습니다. 조금 더 앉아 있어 볼게요. 아, 얘 냄비가 맞습니다. 이 냄비가 맞. 아 이게 이렇게 들어서 자르라니까. 그렇게. 아, 버섯을 너무 조금 냈나 보다. 버섯 내낀다고. 여기 산에 가서 버섯 따느라고 고생했으니까 아껴 먹어야지. 이거 꺼도 돼. 네. 맛있다. 먹방을 찍어야지 이렇게. 고기 진짜 잘 됐다. 와. 고기 기름도 많이 찌어냈어요. 여기 라면 먹을 때 먹으라고 사온 건데. 라면 먹을 떨어질 때까지 있어야지. 잘 먹었습니다, 형님. 떨어졌구나. 떡밥왕 형님 어땠습니까? 맛이? 지금 여기 밑에가 내 논이거든. 지금 트랙터 말아서 못 쳐버렸잖아. 물었어. 물 잡힌대요? 아, 여기 세 번째. 세 번째 또. 이거 언제까지 빼요? 아니야, 새벽에 먼저 창고파이 내고 와서 못 차면 새벽에 잠근다고요? 새벽에 와야 지금. 날씨 꽝이네. 밤새도록 뺀대, 밤새도록. 변상 갈매기님이 가지고 오신 등갈비 김치찜으로 저녁 맛있게 먹고 이제 밤낚시 준비를 하려고 자리에 앉아서 초저녁에 키미 꽂기 전 낚시를 즐기는 도중에 지금 이제 물을 빼는 상황에서 지금 의욕이 조금 상실했습니다. 밤새도록 물을 뺀다는데 제가 봤을 땐 조항이 많이 떨어질 것 같아요. 좀 큰일 났습니다. 지금 어떻게 될지 모르겠어요. 또 물을 왜 이렇게 빼는 거야. 망했어. 입질 없어. 논. 예, 물 빼면은 입질 안 해요. 진정한 성분을 눈에 문질 때라니까. 역시 끈이요 고수는 달라.
이런 것만 나오네. 계속 고만고만한 애들만 계속 나온다 또. 큰일이다. 왜? 미쳤다 미쳤다. 뭐야 이게? 미쳤어. 오 붕어다. 진짜로? 이거 어떡하지? 야 씨. 맞아? 나 특차 가지고 갈게. 어? 길어? 뜰채? 아니 나 2단이지. 일단 갈게. 야야야야. 땡기지 마. 아우 짜증나 씨. 헐크 축하. 아 감사합니다. 야 멋진 월척붕어 한 마리 잡으셨어요. 네. 손맛 어떠셨어요? 완전 좋아요. 방생. 방생도 멋있게. 지금 밤 11시가 넘어가고 있습니다. 다행히 수문을 닫아주셔서 더 이상 물은 빠지지 않고 있는데 수위는 안정이 된 상태에서 오늘 새벽 낚시를 즐길 수 있게 됐습니다. 그래도 밤낚시 시작하고 대박이가 35.5cm 붕어 잡았고요. 그 다음에 옆에 계시는 변산 형님과 형수님이 월척 붕어를 잡으셨습니다. 남은 시간 열심히 해서 큰 붕어 잡을 수 있도록 노력 한번 해보겠습니다. 밤낚시 계속 진행해 보겠습니다. 우리 업체 그 광고가 없는 거 보니까 김치 있어 김치. 네, 오늘 하루 낚시를 전부 끝 마쳤습니다. 제 목소리 힘이 없죠. 밤새도록 잔챙이 붕어들에 시달렸습니다. 한 20마리 이상은 잡은 것 같고요. 이 저수지가 그래도 저력이 있었고 잔챙이가 나오는 와중에서도 큰 붕어들이 섞여서 나오는 그런 멋진 저수지였는데 또 저수지가 한 해 한 해 바뀌다 보니까 또 제 생각과는 다른 데이터를 가지고 있었습니다. 큰 붕어를 만나진 못했지만 대박이가 35.5 허리급 붕어를 잡아서 그래도 만족스러운 조행이었습니다. 그걸로 오늘 만족하고 철수해야 될 것 같습니다. 하루 낚시 정말 즐겁게 했습니다. 다음 주는 좀 더 멋진 곳에서 인사드리도록 하겠습니다. 시청해주셔서 감사합니다.